어머니의 아궁이 정성수 마른 잎들이 후두둑후두둑 빗소리를 내며 탄다 마당에는 가을비가 내리고 아궁이의 풀빛은 어머니의 추억처럼 따뜻하다 새색시처럼 앉아서 추억을 한 줌 한 줌 아궁이 속에 던지는 어머니 열아홉 꽃피던 시절 어느 총각 불처럼 사랑했으리라 뜨겁고 수줍은 날 있었으리라 불빛이 저녁노을이 되어 어머니의 얼굴을 붉게 물들인다 삭정의 같은 어머니의 삶이 아궁이에서 저녁밥을 치워내고 있다 불빛 사그라지면 아궁이는 따뜻한 밥 한 그릇을 보내고 제티 속에는 총 몇 개 남는다 어머니의 아궁이에는 이 세상에서 가장 아름다운 첫사랑이 별처럼 반짝인다 자세히 아오오오오오오오오오 한글자막 by 한효정